가게 안으로 들어서자 고소한 기운과 함께 초벌구이가 한창입니다. 참나무 장작으로 먼저 익혀낸 고기는 한층 깊어진 풍미를 더하고 손님들이 조금 더 편하게 즐길 수 있도록 이 집만의 정성을 담아냅니다. 지금 제가 고기 굽는 냄새에 이끌려서 이렇게 왔는데 이곳에서 어떤 메뉴들을 파는지 소개 좀 해주세요. 저희는 돼지 위주로 고기를 많이 파는데 제일 잘 나가는 건 일단 초벌하는 삼겹살, 돼지갈비, 뭐 소갈비살 이렇게가 제일 잘 나가요. 아니 그런데 초벌이 돼서 지금 나온 것 같거든요. 네. 이렇게 초벌을 따로 하는 이유가 있으세요? 그 전에 저희가 고기 드시기 전에 우삼겹살을 서비스로 드리는데 삼겹살을 드시기 전 시간이 좀 걸리니까 초벌을 해드리면 좀 더 빨리 드실 수 있겠다 싶어서 초벌을 하게 됐습니다. 이 초벌을 하는 게 이 가게의 시그니처잖아요. 어떻게 보면. 네. 이게 어떻게 초벌을 하시는지도 설명 좀 해주세요. 저희는 참나무 장작에 일단 초벌을 해서 드리는데 캠핑장 분위기를 내고 싶어서 일단 초벌을 이렇게 하게 됐습니다. 그러면 캠핑도 가고 싶고 고기도 먹고 싶을 때 여기 와서 딱 먹으면 캠핑 분위기도 느끼면서 고기도 먹을 수 있겠네요. 네, 그렇습니다. 이곳에서 하신 지는 얼마나 되셨어요? 이 올해가 딱 11년 차. 진짜 오래되셨는데 네. 그만큼 찾아오시는 손님도 단골분들도 많으실 것 같아요. 어때요? 여긴 번화가가 아니어서 찾아오시는 분들이 거분 동네 주민분들, 단골분들인데 좀 이제 많이 찾아오시면 좋겠죠. 또 이렇게 맛집인 데는 이 가게만의 장점, 뭐 특징 이런 게 있다고 생각하는데 뭐라고 생각하세요? 일단 초벌을 해드리는 거, 그리고 그 전에 이제 드시기 전에 우삼겹살을 서비스로 드리는 거, 그리고 손님들이 또 청국장을 엄청 좋아합니다. 저 우삼겹 이렇게 서비스로 나오는 거 처음 보는데 네. 제가 아까 메뉴판도 보니까 사리 종류도 굉장히 많이 있고 다른 고깃집에서는 볼 수 없는 특이한 사리도 많이 있더라고요. 이런 사리는 어떻게 추가하시게 되신 거예요? 손님들 그간의 11년간에 손님들이 계속 이게 있으면 좋겠다. 그렇게 해서 조금씩 늘린 건 이제 제일 많이 드시는 메뉴로 그렇게 해서 사리가 조금씩 늘어나는 것 같아요. 손님들의 의견도 이렇게 반영을 해서 네. 메뉴를 정하시는군요. 넉넉한 숯뚜껑 위로 고기와 곁들임이 하나둘 자리를 잡고 우삼겹이 가볍게 입맛을 돋웁니다. 이어 초벌에 나온 삼겹살이 노릇하게 익어가며 본격적인 한상이 완성돼 갑니다. 저희는 와사비랑 기름장이랑 이렇게 같이 드리는데 우삼겹살은 소라 이제 기호에 맞게 이제 좀 매운 거 좋아하시면 와사비 같이 찍어서 드시면 되세요. 이렇게 삼겹살이 있는 동안 먹기 너무 좋을 것 같아요. 네. 두 분이 오셔서 진짜 와사비랑 먹어도 맛있고 기름장이랑 먹어도 맛있고 네. 이렇게 삼겹살 구워지는 동안 간단하게 먹기 너무 좋은 것 같아요. 근데 어떻게 하다 우삼겹을 서비스로 줄 생각을 하셨어요? 이것도 하나의 메뉴 같은데 이렇게 막 맞아요. 서비스로 주셔도 남는 거예요, 이게? 직접 밀기도 하고 이 동네 처음 들어왔을 때 뭐 이게 여기 동네는 좀 푸지고 싸고 양 많고 이런 대학가 쪽이어서 그럼 뭐가 있을까 해서 처음엔 뭐 예전엔 특불원 뭐 이런 걸 많이 했었는데 네. 그런 것보다 더 의미 있는 게 뭐가 있을까, 특별한 게 뭐가 있을까 하다가 그러면 그냥 2인분을 시키면 뭐를 하나 더 주자 이렇게 해서 이제 우삼겹이 되게 된 거예요. 진짜 이
2인분을 시켰는데 3인분을 주는. 그렇죠. 네. 약간 학생들도 그러면 부담 없이 먹을 수 네. 있겠네요. 두 분이서 또 충분히 2인분이 양이 적지 않은 양. 그럴 것 같아요. 네. 여기 원래는 소뚜껑이 아니었던 걸로 알고 있는데 네, 이 맞아요. 불판이 왜 바꾸게 되신 거예요? 저희가 처음에 불판이 좀 작았는데 고사리랑 이거를 같이 올려드리고 싶은데 고기를 조금밖에 못 올리는 거예요. 그래서 더 크고 여기 불판에 할 수 있는 게 많으면 좋겠다 싶어서 불판을 찾다 이 사이즈를 제작하게 된 거거든요. 원래 더 작은데 그래서 더 크고 같이 볶음밥도 볶아 먹을 수 있는 불판을 찾다 소뚜껑이 된 거예요. 아니 그냥 고기 구워 먹는 것도 물론 맛있지만 소뚜껑에 구워 먹으면 뭔가 더 맛있는 맞아요. 그 느낌 느낌적으로. 들잖아요. 네. 그리고 제가 장점을 하나 발견한 게 이게 이렇게 들어가 있으니까 예전에는 막 떨어지고 많이 굽다 보면 그런 게 좀 아까웠는데 맞아요. 떨어질 걱정 없이 막 김치랑 다 막 구워도 되겠는데요? 맞아요. 그래서 여기에 김치까지 같이 구워서 드시면 근데 손님분들 많이 좀 찾아오셔서 이 맛을 보시라고 마지막으로 한 말씀 부탁드려요. 이 동네에 좀 젊은 분들이 많이 안 오시는데 좀 많이 와서 더 동네가 이렇게 활기찬 동네가 됐으면 좋겠습니다. 부암동 고깃집으로 많이 많이 오세요.